মহিলা, তোঁয়ার বাড়ি হডে, তুঁই হন জাগার মহিলা, আর এই নবজাতক শিশু ইবে হত্তুন, তুঁই এক্কানা ফয়সালাগান দঅ, সঠিক তথ্যগান দঅ। আঁর উদ্দি এত বড় অপবাদ ন দিয়ো, আঁর উদ্দি এত বড় অপবাদ ন দিয়ো, আঁই তো এত বড় গুনার হাম গরিত ন ফারি। সুবহানাল্লাহ। সুবহানাল্লাহ। শেষ বারর মধ্যে হযরতে আল্লামা জুরাইজ রহমতুল্লাহ আলাইহি বলে হদ্দে, ও খিয়াল গরো, খিয়াল গরো, আঁর হতাগান যদি তোঁয়ারা বিশ্বাস ন গইল্লে, তইলে ওই মহিলারগান যেত্তে বিশ্বাস গইত্তে লাইগ্গো। এবার আইয়্যোন চাই ফয়সালা, যেই মহিলা ইবে আঁর উদ্দি এত বড় এক্কান অপবাদ দিলো, আঁরে এই অপবাদত মিজি জড়াই দিলো, এহন প্রমাণ অইবো, ওই মহিলা ইবার ফোয়া যিবা আছে, এই ফোয়া ইবার মুখদি আওয়াজ বাইর অইবো, এই ফোয়া ইবাত্তুন তোঁয়ারা জিজ্ঞাস গরো, এই ফোয়া ইবাত্তুন তোঁয়ারা ফুছ গরো। বড় গরি হন সুবহানাল্লাহ। মারে, আঁই বুঝিত ন ফারি, বুঝিত ন ফারি, ও মা। কিছুদিন আগে অনে আঁরে ডাইক্কন দে, মারে, আঁই খিয়ালত ন আছিলাম, আঁই ধ্যান ধারণাত ন আছিলাম। ও মা, আঁরে মাফ গরি দঅ, আজি আঁই বড় বউত বেইজ্জত অইলাম। মারে, আজি আঁর ভক্ত মুরিদান বেগ্গুন আঁত্তুন ছুড়ি গিয়ে গই, আঁর ভক্ত মুরিদান বেগ্গুন আঁরে ছাড়ি গিয়ে গই। ও মা, তুঁই আঁর লাই দোয়া গইজ্জো দে আঁই অলি অইলাম, অলি লিস্টত মিজি আঁর নাম্বার লেহাইয়্যি। মারে, আজি আঁই বড় ভুল গরি ফেলাইলাম, ও মা। ও মারে, তোঁয়ারে ন মানিলাম, তোঁয়ারে কদর ন গরিলাম মারে। আজি আঁর বেলায়তর রশিগান আল্লায় হাডি দিয়্যে, বেলায়তর রশিগান হাডি দিয়্যে। মারে, আঁই আজি বুঝিত ফাইজ্জিলাম দে, এই ধরনর উগ্গা মহিলার হাতত মিজি আল্লায় আঁরে বেইজ্জত গরাইয়্যে। মারে, আঁরে মাফ গরি দঅ, মাফ গরি দঅ। আঁই তোঁয়ার কদম বেড়াই ধরি দেখি, তোঁয়ার কদম ছাইত্তাম ন। ও মা, তুঁই আঁরে মাফ গরিলে আল্লায় মাফ গরিবো, তুঁই আঁরে মাফ গরি দিলে আল্লায় মাফ গরিবো, তুঁই আঁরে মাফ গরি দিলে দুনিয়ার মানুষ বেগ্গুনে মাফ গরি দিবো। তুঁই আঁরে যদি আরেক্কানা গরি দোয়া গইল্লে, আল্লায় আবার আঁরে অলির বেলায়তত ফোঁছাই দিবো। বড় গরি হন সুবহানাল্লাহ। মায়ে বলে হদ্দে, তোর ঢইল্লা ফোয়া লাইগতো নয়, তোর ঢইল্লা ফোয়া চাইতাম ন, চেয়ারা চাইতাম ন, চেয়ারা চাইতাম ন। ইয়ান হই হই যেত্তে হইয়্যে, মা, আঁই হডে যাইয়ুম, মারে, আঁই হার ধারত যাইয়ুম, হার হাছে যাইয়ুম, তুঁই আঁর একমাত্র সম্বল। ও মা, আঁরে এক্কানা বাঁচো, মারে, আঁরে বাঁচো না। তুঁই যদি আঁরে ন বাঁচাইলে, আল্লায় ন বাঁচাইবো। হালি কিয়ামতর ময়দানত হারে জোয়াব দিয়ুম, কিয়ামতর ময়দানত হারে জোয়াব দিয়ুম? ও মা, আঁরে বাঁচো না। তোঁয়ার দোয়া গইল্লে আল্লায় বেগ্গিন কবুল গরি দিবো। বড় গরি হন সুবহান। মা خوش رہے تو رہے خوش خدا، مجھ کو دعا دے ماں، مجھ کو دعا دے ماں، او ماں، مجھ کو دعا دے ماں۔ ও মা, তুঁই আঁরে দোয়া গইল্লে আল্লায় কবুল গরিবো। ও মা, তুঁই আঁরে মাফ গরি দিলে আল্লায় মাফ গরি দিবো। ও মা, তুঁই আঁরে যদি এক্কানা বুকুত টানি লইলে আল্লায় বুকুত টানি লইবো। ও মা, তুঁই আঁরে দূরে ঠেলি ন দিয়ো, আঁরে দূরে ঠেলি ন দিয়ো। মারে, আরেক্কানা গরি আল্লারে হইরে, আঁরে বেলায়তর পাওয়ারগান দিবার লাই, অলির মকামত ফোঁছাইবার লাই, আল্লারে এক্কানা গরি দোয়া গইল্লে, আল্লায় আঁরে অলির মকামত ফোঁছাই দিবো। زمین و زماں تمہارے لیے مکین و مکاں تمہارے لیے، چنین و چناں تمہارے لیے، بنے دو جہاں تمہارے لیے۔ دہن میں زباں تمہارے لیے، بدن میں غذا تمہارے لیے، ہم آئے ہاں تمہارے لیے، اٹھے بھی وہاں تمہارے لیے۔ زمین و زماں تمہارے لیے بنے، دو جہاں تمہارے لیے۔ محبوب کی محفل کو، محبوب سجاتی ہے، آتی ہے وہی جن کو سرکار بلاتی ہے۔ জোরে হন না সুবহানাল্লাহ। বাগদাদর জমিনর মাঝে নুজহাতুল মাজালিস কিতাবর ভিতরে এই ঘটনা ইন নোট গরের। ইবার নাম আছিল দে হযরতে আল্লামা জুরাইজ রহমাতুল্লাহ আলাইহি। বড় গরি হন না সুবহানাল্লাহ। ইবা বউত বড় আল্লাহর ওলি আছিল। ইবা যেতে মার সেবা গইত্তো, মার খেদমত গইত্তো, বেশি বেশি মার কদম ন ছাড়ে, মার হতার বাদ দি ন যায়, মার যেতে বেশি সেবা যত্ন গইত্তো, তো মায় ফত্তিদিন দোয়া গইত্তো, আল্লাহ, আঁর ফোয়ায় তোঁয়ারে এইল্লা গরি সেবা যত্ন গরের খোদা, এই পৃথিবীর বুকত মাঝে এহন বর্তমানত এইল্লা উগ্গা ফোয়া ন দেহির। আল্লাহ রে, আঁর ফোয়ারে তুঁই এক্কান জগৎ বাছা উগ্গা অলি বানাই দও না। সুবহানাল্লাহ। এভাবে মার সেবা গইত্তে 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 মায় প্রত্যেক দিন তাহাজ্জুদর নামাজ ফড়ি ফড়ি ফোয়ার লাই দোয়া গইত্তো। খোদা, এমন ভাবে চোগর ফানি ফরের, ঢেবের ঢেবের গরি চোগর ফানি ফরের মায়। চোগর ফানি ফেলার। আল্লাহ, আঁই জুরাইজর মা, আল্লাহ, আঁই তাহাজ্জুদর নামাজ ন ছাড়ি। আল্লাহ, আঁই অসুস্থ শরীর লইরে, আল্লাহ, তোঁয়ার দরবারত মাঝে থিয়াই গেলাম গই নামাজত। আল্লাহ, আঁই প্রত্যেক দিন তাহাজ্জুদর নামাজ আদায় গরি। আল্লাহ, যে আঁর শরীর অসুস্থ লাগের, আল্লাহ, অসুস্থতার ভেতরও আঁই নামাজ বাদ ন দি, তাহাজ্জুদ নামাজ ন ছাড়ি। ও খোদা, আজিয়া নামাজ ফড়ি আঁই তোঁয়ার হাছে এক্কান দোয়া গরি দি আল্লাহ। আঁই মা দোয়া গরি দি, আল্লাহ, আঁর এই ফোয়া আঁই মা জননীর বেশি বেশি সেবা গরি। আল্লাহ, আঁই আঁর বেশি যত্ন নিয়ি। আল্লাহ, আঁই তোঁয়ার হাছে দোয়া গরির, আঁর জুরাইজরে তুঁই জগৎ বাছা উগ্গা অলি বানাই দও। মায় ফত্তিদিনে হতা হই হই দোয়া গইত্তো। তাহাজ্জুদর নামাজ ফড়ি ফড়ি যেতে দোয়া গইত্তো, আল্লাহত্তুন বড় দয়া লাগি গিয়ে গই, আল্লাহত্তুন মায়া লাগি গিয়ে গই। আল্লায় ডাক মাইজ্জে, ও আঁর বন্দিনি, আঁই খোদা রহমতর দরজা খুলি দি, আঁই খোদার রহমতর দরজা খোলা, আঁই খোদার রহমতর দরজার ভিতর খোলা। যেই বন্দিনি, যেই বন্দা আঁই খোদারে ডাকিবো, আঁই খোদা তারে দিবার লাই প্রস্তুত আছি। আঁর বন্দা অলে আঁরে ডাকা মত্তন আঁই খোদা সাড়া দিয়ুম। আজিয়া গভীর রজনীত মাঝে তুই বন্দিনি আঁরে ডাকদ্দে, আঁই খোদা দেহির তো। আঁই খোদা দেহির দে, আঁই খোদা জানির দে তোর অন্তরর ভিতর কি গুজরের, তোর অন্তরর ভিতর কি জফের। আঁই খোদা তো বেয়াগ্গিন জানি, আঁই খোদা বেয়াগ্গিন বুঝির। তুই তোর ফোয়ার লাই দোয়া চঅদ্দে, তুই মনে মনে নিয়ত গইজ্জস যে তোর ফোয়ায় তোরে সেবা গরে, যত্ন গরে, বেশি বেশি খেদমত গইজ্জে, যার কারণে তুই আঁই খোদাত্তুন দোয়া চঅদ্দে তোর ফোয়ারে জগৎ বাছা উগ্গা অলি বানাই দিবার লাই। আঁই খোদায় তোর দোয়া ইয়ান কবুল গইল্লাম, তোর দোয়া কবুল গইজ্জি দি নয় নয়। আজিয়েত্তুন আঁই তোর ফোয়া ইবা জুরাইজরে বাগদাদর জমিনত মাঝে উগ্গা জগৎ বাছা অলি বানাই দি। আল্লায় অলি বানাই দি। মারে যেত্তে হইয়্যে, মারে যেত্তে ডাক মাইজ্জে, ও আঁর বন্দিনি, আঁই আজিয়েত্তুন তোঁয়ার ফোয়ারে অলির কাতারত মাঝে, লিস্টত মাঝে নাম লেহাই দি। আজিয়েত্তুন তোঁয়ার ফোয়া ইবা জগৎ বাছা অলি অই যাইবো গই। আজিয়ার ফরত্তুন তোঁয়ার ফিছনে ফিছনে হাজার হাজার মানুষ দুঁরিবো। তোঁয়ার ফোয়া হাজার হাজার মানুষর বায়াত গ্রহণ গরাইবো। এভাবে হযরতে জুরাইজ রহমাতুল্লাহ আলাইহি বউত বড় বুজুর্গ ওলি অইয়্যে। মায় বলে যেত্তে ফজর ফাইট্টে, আতিক্কে মিক্কে বলে ফোয়ার চেহারা উজু চাইয়্যে দে, দেহেদ্দে বলে ফোয়ার চেয়ারা ইয়ান নুরানি ঝলক ঝলক গরের। মায়ে হদ্দে, ফুত, আঁই প্রত্যেক দিন তাহাজ্জুদর নামাজ ফরি ফরি তোঁয়ার লাই দোয়া গরি দি। ও ফুত, আঁই মার এক্কান আশা দি, আল্লাহত্তুন চাইলাম দে তোঁয়ারে উগ্গা জগৎ বাছা ওলি বানাইবার লাই। আজিয়া আঁই মা আল্লাহর চাইলাম, আল্লাহর হাছে আরজি দিলাম, আল্লায় আঁর আরজি কবুল গইজ্জে। ফুতলে, আজিয়াত্তুন তোঁয়ার হাছে যেদুগ্গুন মানুষ আইবো, যেদুগ্গুন ভক্ত মুরিদান আইবো, যেদুগ্গুন মানুষ আইবো, যেদুগ্গুন ভক্ত মুরিদান আইবো, যেত্তুন আইবো আইক গই, কিন্তু হনো সময়, হনো সেকেন্ডর লাই আঁই মারে হনোদিন হষ্ট ন দিবা। সুবহানাল্লাহ। আঁই মা তোঁয়ার লাই দোয়া গইল্লাম দে, ভুলক্রমে হনোদিনও তোঁয়ার মুরিদ অলর তালত ফরি, মুরিদ অলর তালত ফরিরে, আঁই মারে হনোদিন হষ্ট ন দিবা, আঁই মারে হনোদিন যন্ত্রণা ন দিবা। ইয়ান হইর বলে মা ফোয়ারে হইয়ে, ফোয়ায় বলে হদ্দে, ও মা জননী, মারে, আঁই আজিয়াত্তুন ওয়াদা গইল্লাম দে তুঁই মা জননীরে হনোদিন হষ্ট ন দ্যুম। আঁই কেনে তোঁয়ারে হষ্ট দিয়ুম? তুঁই আঁরে 10 মাস 10 দিন দুনিয়া দেহাইলা, গর্ভত মিজি রাখিলা। মারে, আজিয়াত্তুন আঁই তোঁয়ারে আর হনোদিন হষ্ট ন দ্যুম। ও মা, আঁই তোঁয়ার সেবা যত্ন গরি আইস্যি মৃত্যুর আগ ফর্যন্ত। আঁই মা, আঁই ফোয়ায় তুঁই মার সেবা যত্ন গইজ্জুম। বড় গরি হন সুবহানাল্লাহ। এইভাবে হযরত জুরাইজ রহমতুল্লাহ আলাইহি এই গত্তে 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 কয়েক বছর অইয়ে, কয়েক বছর যাতে ন যাতে হযরত জুরাইজ রহমতুল্লাহ আলাইহির হাছে হাজার হাজার মানুষ বায়াত গ্রহণ গইজ্জে। সুবহানাল্লাহ। সুবহানাল্লাহ। বায়াত গ্রহণ গরনর ফরে দেহা যাদ্দে এক্কান হানাকা বানাইয়ে, বিশাল দরবার বানাই ফেলাইয়ে, হানাকা বানাই ফেলাইয়ে। হাজার হাজার ভক্ত মুরিদান অলে আল্লামা জুরাইজ রহমতুল্লাহ আলাইহির হাছে বায়াত গ্রহণ গইজ্জে। ইবা উগ্গা জগৎ বিখ্যাত নামে ফরিচয় অই গই। এহন এগিনর তালত ফরিরে হাজার হাজার মানুষ যেত্তে বায়াত গ্রহণ গরা শুরু গইল্লো, ইবা তো দুনিয়াদারি খিয়াল উদ্দা ফরি যার গই। কি ফরি যার দে? দুনিয়াদারি খিয়াল ফরি যার গই। যেত্তে মানুষ অহরহর বায়াত অর, বায়াত বেশি যেত্তে অর দে কি, ইবা এগিন দেখিরে কি অই গই? দুনিয়াদারি খিয়াল আরাই ফেলাইয়ে। দুনিয়াদারি খিয়াল আরাই ফেলাইয়ে। এভাবে গত্তে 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 একদিন শেষ একেবারে মার মৃত্যুর আগে আগে মাই এন অসুস্থ, বেশি বেশি অসুস্থ, বিছানাত নিজে শুই দেখি, বিছানাত্তুন ফিট আলগাইত ন ফারের, দীর্ঘদিন যাবত বিছানাত ফিট, এডেও মা সেবা গইত্তো, কিন্তু কয়েকদিন জুরাইজ রহমতুল্লাহ আলাইহি কয়েকদিন ধরি মার সেবাত্তুন দূরে সরি গিয়ে। মার সেবাত্তুন কি অই গিয়ে? দূরে সরি গিয়ে। দূরে সরি গিয়ে, ওই লোভত ফরিরে। এহন মার সেবাত্তুন যেত্তে দূরে সরি গিয়ে গই, মায়ে হাঁদি হাঁদি ডাকের ফোয়ারে, চোগুর ফানি ফেলে, "আল্লাহ, আঁর ফোয়ারে আঁই তোঁয়াত্তুন হুঁজিরে অলি বানাইলাম, ও খোদা, এতিন দোয়া গইল্লাম, আঁর ফোয়া তো হনো ভক্ত মুরিদান দেখিরে ইতারার তালত ফরিরে, আঁর ফোয়ার মনত হনো অহংকার আই গিয়ে নি, গৌরব আই গিয়ে নি? আঁর ফোয়ার মনত অহংকার আই গিয়ে নিশ্চয়, গৌরব আই গিয়ে গই। ও খোদা, আঁই মা তো বিছানাত্তুন ফিট আলগাইত ন ফারির, অসুস্থ। খোদারে, আঁই নামাজ কেন ফইজ্জুম? এক্কান উজু বানাইতে মনে হর, এক গ্লাস ফানি খাইতে মনে হর, আঁই কেন গইজ্জুম? আঁই তো উডিত ন ফারি বিছানাত্তুন।" ডাক মারগি, ও জুরাইজ, জুরাইজ, ও ফুত হডে? ডাক মারগি, কয়েক ডাক দি, কিন্তু হযরতে জুরাইজ মার ডাক ন উনের। ওডা হানাকার ভিতরে মানুষ যারা আইস্যে ভক্ত মুরিদান, ইতারা বিয়াগ্গুনরে লইরে এডে আলাপ আলোচনা গরের। আলাপ আলোচনা গরের যেত্তে মায়ে বলে কয়েকগো ডাক দনর ওয়ারে ওয়ারে মার মনত মিজি আতিক্কে হষ্ট আই গিয়ে গই, মার মনত মিজি উফ শব্দ আই গিয়ে গই, মা চোগুর ফানি ফেলাই গুজরি গুজরি হাঁদের। আল্লাহ রে, আল্লাহ, আঁই কি ফোয়া অলি বানাইতাম হইলাম তোঁয়ারে আল্লাহ। আজিয়া আঁর ফোয়ার মনত মিজি গৌরব আই গেইয়ে গই, আল্লাহ আঁর ফোয়ার মনত মিজি অহংকার আই গেইয়ে গই। ও খোদা, আঁর ফোয়া ইবা তো আজিয়া দে দুনিয়ার রুমত নাই, আল্লাহ দুনিয়াদারি খেয়ালত ফরি গেইয়ে গই। ও খোদা, আঁই আর কিছু ন চাই, আঁর ফোয়া যেত্তে আঁর ডাকে সাড়া ন দে, নিশ্চয় আঁই মারে মা মনে ন গরের, আঁই মারে মা মনে ন গরের। আল্লাহ, আঁই আজিয়া তোঁয়ার কাছে বদদোয়া গরির দে, আঁই বাঁচি থাকন অবস্থার ভিতরে আল্লাহ, আঁর ফোয়া ইবারে আঁই মার চোগর সামনে বেইজ্জত গরি তুঁই দেহ। নাউজুবিল্লাহ হঅ। নাউজুবিল্লাহ। কি দেহ? বেইজ্জত গরি? বেইজ্জত গরি দেহ। বেইজ্জত গরি দেহ। এহন মার মনত মিজি হষ্ট আই গেইয়ে গই। মায়ে ফায়সালা দি ফেলাইয়ে আল্লাহরে। আল্লাহরে যেত্তে ফায়সালা দি ফেলাইয়ে, আল্লাহ ডাক মাইজ্জে, ও আঁর বান্দিনি, তুঁই তোঁয়ার ফোয়ার লাই দোয়া গইল্লা, তুঁই তোঁয়ার ফোয়ার লাই দোয়া চাইলা দে আল্লাহরে, আঁই আল্লাহর হাছে, আঁই খোদার হাছে দোয়া চাইয়ি দে, তোঁয়ার ফোয়ারে জগৎ বাঁচা উগ্গা অলি বানাইবার লাই। কিন্তু আজিয়া তুঁই এই মুহূর্তর ভিতরে আইয়েরে আবার ফোয়ার লাই কিল্লাই বদদোয়া দিতে লাইগ্গো, ফোয়ার লাই কিল্লাই বদদোয়া দিতে লাইগ্গো? ওই বান্দিনি ডাক মাইল্লো, আল্লাহ, ও খোদা, আঁর ফোয়া তো মারে মা মনে ন গরের, আঁই মা যে আছি আঁর মারে দাম ন দের। আজিয়া ভক্ত মুরিদান অলর হাছে ফঅল অই গেইয়ে গই, দেওয়ানা অই গেইয়ে গই, আজিয়া দুনিয়া লই ফঅল অই গেইয়ে গই, ভক্ত মুরিদান লই ফঅল অই গেইয়ে গই, দুনিয়া লই ফঅল অই গেইয়ে গই, এগুন মানুষ বেগ্গুন লই ফঅল অই গেইয়ে গই, হানাকা লই ফঅল অই গেইয়ে গই। আঁই মা জননী যে আছি, আঁই মা জননী দীর্ঘদিন অসুস্থতা শরীরে ভুগির, আঁই মা বিছানাত্তুন উডিত ন ফারির, আঁই মা এক্কানা উজু বানাইতাম চাইর, আঁই মা এক্কানা ফানি খাইতাম চাইর, কিন্তু ও খোদা, আঁই তো বিছানাত্তুন উডিত ন ফারির, বিছানাত্তুন কেনে উইট্টুম? আঁর ফোয়াবুর ডাক মাইল্লাম দে, আঁর ফোয়া আঁর ডাক ন উনে, আঁর ডাক যেত্তে ন উনে, নিশ্চয় নিশ্চয় আঁর ফোয়ার মনত গৌরব আই গেইয়ে গই, অহংকার আই গেইয়ে গই। ও খোদা, এতাল্লাই আঁই তোঁয়ার হাছে আরজি দির দে আবার আঁর ফোয়ার অলির বেলায়ত্তান ক্যান্সেল গরি দঅ। অলির বেলায়ত কি গরি দঅ? ক্যান্সেল গরি দঅ। অলির বেলায়ত যেত্তে ক্যান্সেল গরি দিবার লাই হই, মা বলে যেত্তে হঅনর উয়ারে উয়ারে আল্লায় ফয়সালা উয়ারে উয়ারে গরি দিয়ে। সুবহানাল্লাহ। সুবহানাল্লাহ। মার দোয়া কবুল। ও বড় গরি হন, মার দোয়া কবুল, বদদোয়া কবুল, ঠিক কি না? মায় যিয়ান গরিবো ইয়ান উয়ারে উয়ারে কবুল। ইবার নাম মা জননী। মারে হনো সময় হষ্ট ন দিবেন। وقل لهما قولا كريما। নরম সুরে, মধুর সুরে, মহব্বতর সুরে, ভালোবাসার সুরে মারে ডাকিবেন। উফ শব্দ ন গরিবেন মা। الجنة تحت أقدام الأمهات। মার কদমর নিচে আঁরার সন্তানর বেহেস্ত অইয়ে। বড় গরি হন না, সুবহানাল্লাহ। هما جنتك ونارك। মা ইবা তোঁয়ার লাই জান্নাতও, মা ইবা তোঁয়ার লাই জাহান্নামও। তারপর মারে সেবা গইল্লি, মারে যত্ন নিলি, মার লই আদব দেহাইলি, মারে তাজিম গইল্লি, তুই জান্নাত ফাইবে। সুবহানাল্লাহ। সুবহানাল্লাহ। আর মার লই বেয়াদবি গইল্লি, জাহান্নাম। জাহান্নাম। আর ডাইরেক্ট আর কি এডে? ফায়সালা গিনেরি। আঁরারে তো ব্রেইন দিয়ে, আক্কল দিয়ে আল্লায় বুঝিবার লাই, বড় গরি হন না, সুবহানাল্লাহ। আঁরারে বেগ্গুনরে মা বাবার সেবা গরি, অলির গোলামি গরিবার তৌফিক দান গরক, বড় গরি হন না, আমিন। আর এক্কানা মহব্বতর আওয়াজে হন না, আমিন। এহন আর দেরি ন গরে, ইয়ান হঅনর উয়ারে উয়ারে অলির বেলায়ত যেত্তে ক্যান্সেল গরি দিবার লাই হইয়ে, আল্লায় বলে ডাক মারি হই দিয়ে, ও বান্দিনি, আঁই আজিয়েত্তুন তোঁয়ার ফোয়ার অলির বেলায়ত ক্যান্সেল গরি দি, আজিয়েত্তুন তোঁয়ার ফোয়ার অলির বেলায়ত ক্যান্সেল গরি দি। শুধু তাই নয়, তোঁয়ার ফোয়ারে আঁই এন এক্কান জাগাত বেইজ্জত গরি দেহাইয়ুম, তুঁই মা জননী বাঁচি থাকন অবস্থায়। বড় গরি হঅ সুবহানাল্লাহ। আর দেরি ন গরে, কয়েকদিন ফর, কিছুদিন ফর যাতে ন যাতে, আল্লামা জুরাইজ রহমাতুল্লাহ আলাইহির খানাকা শরীফত মিজি, মাঠত মিজি এক্কান বড় সমাবেশ দিয়ে, এক্কান তরিকত সমাবেশ দিয়ে। এই তরিকত সমাবেশত মিজি আল্লামা জুরাইজ রহমাতুল্লাহ আলাইহি বক্তব্য রাখিবো, মোনাজাত গরিবো। লক্ষ লক্ষ মানুষ আইয়েরে জমায়েত অই গিয়ে গই, কানায় কানায় ভরপুর অই গিয়ে গই, চতুর্দিকে ভরপুর অই গিয়ে গই, কানায় কানায় ভরপুর অই গিয়ে গই। আল্লামা জুরাইজ রহমতুল্লাহ আলাইহি খানাকার হুজরা শরীফত্তুন আইয়েরে বইবো, চেয়ারত বইবো, বিভিন্ন ওলামায়ে কেরাম, বিভিন্ন জনে আলেম অলে বক্তব্য রাখি ফেলাইয়ে। আল্লামা জুরাইজ রহমতুল্লাহ আলাইহি আইস্যি, আইয়েরে এভাবে চেয়ারত বইস্যি, চেয়ারত যেত্তে বইস্যি, বইয়নর ওয়ারে ওয়ারে বক্তব্য দিবার আগে আগে চতুর্দিকে মানুষ ভরপুর অই গিয়ে গই। যেত্তে ভরপুর অই গিয়ে গই, হঠাৎ গরি উগ্গা মহিলা আইস্যি। সুবহানাল্লাহ। সুবহানাল্লাহ। উগ্গা কি আইস্যি দে? মহিলা। উগ্গা মহিলা আইস্যি। উগ্গা মহিলা আইস্যি, মহিলা ইবা আইয়েরে ইবার হাতত মাঝে উগ্গা নবজাতক শিশু দুনিয়াত জন্মগ্রহণ গইজ্জে। বড় গরি হন সুবহানাল্লাহ। ডাক মাইজ্জে কন্নারত্তুন। আল্লামা জুরাইজ রহমতুল্লাহ আলাইহি এইভাবে বক্তব্য যেত্তে আরম্ভ গরি দিয়ে, বক্তব্য আরম্ভ গরনর ওয়ারে ওয়ারে ওই মহিলা ইবা ডাক মারি গিয়ে, "এ জুরাইজ, বক্তব্য বন্ধ গর, বক্তব্য বন্ধ গর।" মানুষ বেগ্গুন অবাক অই গিয়ে, কিরে? আঁরার পীর সাবরে এইল্লে ডাক মারি দিবো, এত বড় সাহস, স্পর্ধা হার আছে? এইল্লে পাওয়ার ওয়ালা মহিলা ইবা হন, ইবা বাড়ি হডে? আঁরার পীর সাবরে কেনে ডাক মারিবো? হযরতে জুরাইজ রহমতুল্লাহ আলাইহি এভাবে চাই থাইক্যে মিক্কে, আওয়াজ বন্ধ, আর আওয়াজ নাই। মহিলা ইবা ডাক মারি কি, "বন্ধ গর আওয়াজ, তোঁয়ার বক্তব্য বন্ধ গর, তুঁই হনো ওলি ন, তুঁই হনো ওলি ন, তুঁই হনো ওলি নয়, তুঁই ভণ্ড।" ইয়ান যেত্তে হইয়ে, এহন ইতারা বেগ্গুন আস্তে যাগি। এহন ইবার হাদেম হয়েকগুন ন ফারদ্দে যাইয়েরে মহিলা ইবারে মারি ফেলিবার লাই হয়েকজন দুঁর মারি গি, দুঁর মারি, "এই মহিলা, এই বাড়ি হডে, তুঁই পীর সাবরে এইল্লে হতা হইতে নাকি? এত এই ধরনর হতা কিল্লাই হইলে? তোঁয়ার বাড়ি হডে?" ডাক মারি গি মেহফিল আইস্যি। হদ্দে আঁর বাড়ি ওই উন্দি রাখাল ফারাত। উন্দি রাখাল ফারাত, ফারর কিনারাত মাঝে। এহন ইয়ান যেত্তে হইয়ে, আইস্যি ইবারে লই আইস্যি ইন্দি, হদ্দে ইন্দি আইয়ো। তুঁই আঁরার হুজুরর পীর সাবরে ভণ্ড কিল্লাই হইলে, ইবা ওলি নয় বুলি কিল্লাই হইলে, এত বড় স্পর্ধা তোঁয়ার হডে আছে? হদ্দে ইবা ভণ্ড, ইবা ওলি নয়। তই? হদ্দে ইবা ওলি কেনে? ইবা ওলি অইলে হদ্দে ইবা আঁর লয় জেনা গইজ্জে। নাউজুবিল্লাহ। নাউজুবিল্লাহ। আঁর লয় কি গইজ্জে? জেনা গইজ্জে। এই আঁর নবজাতক শিশু ইবা, ইবা ওর বাইচ্চা। মানুষ আরো আতঙ্কিত অই গিয়ে, আরো অবাক অই গিয়ে মানুষ বেগ্গুনে। এহন আল্লামা জুরাইজ চোগর ফানি ডেবার ডেবার গরি ফরের। চোগর ফানি দি ডেবার ডেবার গরি ফরের। ভক্ত অল বেগ্গুন আঁ গরি চাই থাইক্যে, একজন একজনে হানাহানি গরি হর বুক। আঁরা এতদিন হার আতত বাইয়াত গইজ্জি, হার আতত বাইয়াত গ্রহণ গইজ্জি, আঁরা হারে পীর সাব মানির, আঁরা হারে মুর্শিদ মানির, আঁরা হারে পীর ধইজ্জি এতদিন অবুক। আঁরা তো হইত ন ফারি, এহন মানুষ অলে হই সই আতঙ্কিত অই গিয়ে গই। আতঙ্কিত অই গিয়ে মানুষ, যেত্তে অই গিয়ে গই। এহন আলেম ওলামা স্টেজত মঞ্চত যারা আছে, ইতারা ডাক মাইজ্জে। ইতারা হদ্দে, "ও মহিলা, তুঁই সত্যি গরি হঅ, সঠিক গরি হঅ। তুঁই এডে আইয়েরে হতান কিল্লাই হইলে, ইন হত্তুন হইলে, আঁরা তো ইন বিশ্বাস ন গরি। আঁরা তো ইবারে দুগনি আল্লাহর ওলি, ইবা মকবুল আল্লাহর ওলি, ইবা তো এই ধরনর হাম গরিত ন ফারে। ইবারে এই ধরনর হতা তোঁয়ারা কিল্লাই হইতে লাইগ্যো?" নাউজুবিল্লাহ হঅ না। নাউজুবিল্লাহ। আরো বড় গরি নাউজুবিল্লাহ। ইয়ান হই হইরে, এডে মহিলা ইবা থিয়াই অইয়ে। হদ্দে আঁই যিয়ান হইয়ুম সত্যি, ওত্তুন ফুছ গর। জুরাইজ রহমতুল্লাহত্তে ফুছ গর। এহন আলেম ওলামা স্টেজত যারা আছে, তারা হদ্দে, "হুজুর, অনর জবান এক্কানা হই দন না। অনর জবান এক্কানা গরি হই দিলে মানুষ শান্ত অই যাইবো গই। আঁরা সঠিক ফয়সালা গান ফাইয়ুম। হুজুর, অপরাধটান হার, হন্নান দি, আঁরারে এক্কানা বুঝাই দন না।" আল্লামা জুরাইজ রহমতুল্লাহ আলাইহি দুই চোগর ফানি ডেবার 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 গরি ফরের এডে, দাড়ি মুবারক আই গিয়ে গই, জুব্বত ফরের। আল্লামা জুরাইজ রহমতুল্লাহ আলাইহি হনো আওয়াজ বাইর নঅর, শব্দ বাইর নঅর। আল্লামা জুরাইজ রহমতুল্লাহ আলাইহি এভাবে মহিলা ইবার মিক্কে চাই থাইক্যে, চাই থানর ফরদি কিছুক্ষণ ফরে উগ্গা শব্দ হইয়ে, আঁই তো হনো হারাপ হাজ ন গরি, আঁই তো হনো অন্যায় হাজ ন গরি, আঁই তো এই ধরনর জেনা হাজত ন যাই, গুনার হামত ন যাই, বিশ্বাস গর, আঁই এই ধরনর হাম হনোদিন গরিত ন ফারি। অবুক, ইয়ান যেত্তে হইয়ে বলে, এলাকার মানুষ বেগ্গুন আরো আতঙ্কিত অই গিয়ে গই, বেগ্গুনে হদ্দে ইয়ান কি হইলো, ইবা হর নয়, আর মহিলা হর অয়, দুইয়ান দুই মিক্কে, এহন আঁরা কি গইজ্জুম, আঁরা হডে যাইয়ুম, আঁরার প্রশ্নগান কি, ইয়ান যেত্তে জানি চাইবাল্লাই বুইজ্জে, ওই নবজাতক শিশু যিবা আছিল মহিলা ইবার কোলত মাঝে, হদ্দে ওয়া, আঁর উদ্দি কিল্লাই এত বড় এক্কান অপবাদ দিতে লাইগ্যো? ওবা তুঁই মহিলারে তো জিন্দেগিত আঁই ন দেকি। এই এলাকাত মিজি তুঁই মহিলার লই আঁর লই হনোদিন দেহা ন অইলো, সাক্ষাৎ ন অইলো। আঁর উদ্দি কিল্লাই এত বড় এক্কান অফবাদ দিতে লাইগ্গো? আঁর এতুগুন ভক্ত মুরিদান অলরে কিল্লাই তুঁই বিভ্রান্তিত ফেলাই দিলে, ইতারারে কিল্লাই আতঙ্কিত গরি দিলে? এই মহিলা, তোঁয়ার বাড়ি হডে, তুঁই হন জাগার মহিলা? আর এই নবজাতক শিশু ইবে হত্তুন, তুঁই এক্কানা ফয়সালাগান দঅ, সঠিক তথ্যগান দঅ। আঁর উদ্দি এত বড় অফবাদ ন দিয়ো, আঁর উদ্দি এত বড় অফবাদ ন দিয়ো, আঁই তো এত বড় গুনার হাম গরিত ন ফারি। সুবহানাল্লাহ। সুবহানাল্লাহ। এহন ফেশ বাইজ্জে না ন বাজে? বাইজ্জে। ফেশ বাজি গিয়ে গই। আল্লামা জুরাইজ রহমাতুল্লাহ আলাইহি হঅদে, আঁই এই ধরনর অফরাধ ন গরি, হারাফ হাম ন গরি, আঁরে কিল্লাই এই ধরনর হারাফ হামত মিজি জড়াই দিলা? ও মহিলা, তুঁই কি ধরন, কিল্লাই হইলা? আঁরে কিল্লাই এই অফরাধত মিজি জড়াই দিলা, এক্কানা বুঝাই হঅ না। ওই মহিলার আওয়াজ বাইর ন অয়, আবার ফুস গইজ্জি। এভাবে 3 দিন যাবত ফুস গইজ্জি। 3 দিন ফুস গরনর সময় দি মানুষ অলরে, 3 দিনর ভিতরে হঅদ্দে নয় নয়, আঁর লই হারাফ হাম গইজ্জি, আঁর লই হারাফ হাম গইজ্জি। এভাবে হঅনর ওয়ারে ওয়ারে শেষ বারর মধ্যে হযরত আল্লামা জুরাইজ রহমতুল্লাহ আলাইহি বলে হঅদ্দে, ও খিয়াল গরো, খিয়াল গরো, আঁর হতাগান যদি তোঁয়ারা বিশ্বাস ন গইল্লে, তইলে ওই মহিলারগান যেত্তে বিশ্বাস গইত্তে লাইগ্গো। এবার আইয়ুন চাই ফয়সালা, যেই মহিলা ইবে আঁর উদ্দি এত বড় এক্কান অফবাদ দিলো, আঁরে এই অফবাদত মিজি জড়াই দিলো, এহন প্রমাণ অইবো, ওই মহিলা ইবার ফোয়া যিবা আছে, এই ফোয়া ইবার মুখদি আওয়াজ বাইর অইবো, এই ফোয়া ইবাত্তুন তোঁয়ারা জিজ্ঞাস গরো, এই ফোয়া ইবাত্তুন তোঁয়ারা ফুস গরো। বড় গরি হন সুবহানাল্লাহ। ইতারা হদ্দে বা 3 দিন 4 দিনর ফোয়া ইবা কি বুঝিবো? ইবা কি হইবো? আঁরা তো বুঝিত ন ফারির। 3 দিন 4 দিনর ফোয়া ইবার মুখদি কি আওয়াজ বাইর অইবো না? ইবা কি হইবো? আঁরা তো বুঝিত ন ফারির। ইতারা মনে মনে হয়েকজনে হদ্দে, নিশ্চয় আল্লামা জুরাইজ, হদ্দে আঁরার পীর সাব জুরাইজ রহমতুল্লাহ আলাইহি, হদ্দে হয়তো হাম ইবা, হারাফ হাম ইবা গইজ্জি ফাল্লার। ইবা গুরা ফোয়া ইবারে কিল্লাই দেহাই দিয়ে দে? গুরা ফোয়া ইবা কি বুঝিবো? 2 দিনর 3 দিনর ফোয়া ইবা কি বুঝিবো? ইবারে কিল্লাই দেহাই দিয়ে? ইয়া ইতারা মনত আরেক ডইলে ন আইয়ে, আরেক্কান আইস্যে। হয়েকজনে যেত্তে ফুস গরের, হুজুর, অনে সত্যি হতাগান আঁরারে হই দন না। হুজুর, সত্য হতাগান আঁরারে জানাই দন। জুরাইজ রহমতুল্লাহ আলাইহি হদ্দে, এ আঁর মুরিদ অল, খিয়াল গরো, খিয়াল গরো, আঁই এই হারাফ হাম ন গরি। আইজো ফর্যন্ত আঁরে বিশ্বাস ন গইত্তে লাইগ্গো তোঁয়ারা। আঁর হতাগান তোঁয়ারা বিশ্বাস ন গইত্তে লাইগ্গো। হুজুর, আঁরা কেনে বিশ্বাস গইজ্জুম? হুজুর, অনে উগ্গো 3 দিনর ছোড ফোয়ার হতাগান উনিবাল্লাই হইতে লাইগ্গুন। এই 3 দিনর ছোড বাইচ্চা ইবার হতা ইয়ান আঁরা কেনে উইন্নুম? ইবা কি হতা হইবো? ইবা হতা হইবার বয়স অইয়ে না? আল্লামা জুরাইজ রহমতুল্লাহ আলাইহি হদ্দে, এই 3 দিনর বাইচ্চা ইবাত্তুন তোঁয়ারা ফুস গরো। এই 3 দিনর বাইচ্চা ইবার জবান এহন ফুড়ি যাইবো গই। বড় গরি হন সুবহানাল্লাহ। ওয়ারে ওয়ারে যেত্তে ইতারা জিজ্ঞেস গইল্লো, এ আল্লাহর বেটা, এই আব্দুল্লাহ, এই আল্লাহর বান্দা, তোর মুখদি এক্কান জবান ফুটাই দঅ, এক্কান হতা জাইনতাম চাইর। আল্লামা জুরাইজ রহমতুল্লাহ আলাইহি তোঁয়ার মার লাই হনো হারাফ হাম গইজ্জে না, তোঁয়ার মার লাই হনো হারাফ হাম গইজ্জে না? ওই ফোয়া ইবার মুখদি জবান ফুড়ি গিয়ে গই, জবানে হদ্দে লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। আঁই ফোয়া ইবা জবান ফুড়ি হইদ্দে, লা ইলাহা ইল্লাল্লাহ, আল্লাহর কলমার কসম দি হইদ্দে, আঁর মার লাই, আঁর মা জনির লই আল্লামা জুরাইজ রহমতুল্লাহ হনো সম্পর্ক নাই। আঁর মার লই হনো হারাফ হাম ন গরে, আঁর মার লই হনো হারাফ হাম ন গরে, বরং ইবা অইলদে উগ্গো জগৎ বাঁচা আল্লাহর মকবুল ওলি। সুবহানাল্লাহ। ইতারা অবাক অই গিয়ে গই, বুক বুক। এ 3 দিনর বাইচ্চা ইবার মুখদি জবান ফুড়ি গিয়ে গই। ইবা তো আল্লাহর কসম, কালামার কসম দি হদ্দে, আঁর মার লই ইবার লই হনো সম্পৃক্ত নাই, আঁর মার লই ইবার লই হনোদিন দেহাও ন অয়, সাক্ষাৎ ন অয়। বড় গরি হন সুবহানাল্লাহ। দেহা ন অইলে, সাক্ষাৎ ন অইলে, ইবার লই মিলন অইবো হত্তুন, ঠিক কিনা? ঠিক। এ দেহা সাক্ষাৎ কিছু দূর, বউত দূর হনো ন অয় বলে হর। তইলে এবার উগ্গো চঅন, ইবা ছোড বাইচ্চার জবানে যেত্তে বাইর অই গিয়ে ইগুন, ইবা হদ্দে, আঁই অইলদে হুত্তুন আইস্যি হইত ফারে না, আবার আঁর মারে তোঁয়ারা কি ন গইজ্জো, আঁর মারেও তোঁয়ারা হারাফ মনে ন গইজ্জো, বড় গরি হঅ না সুবহানাল্লাহ। আঁইও দুনিয়াত জন্মগ্রহণ গইজ্যি দে, আঁর মার লয় আঁর বাড়িত ফাহাড়ি এলাকাত রাখালপাড়াত আঁর মার লগে রাখালর লয় সম্পর্ক আছিল, আঁর মার লয় ইবার আকদ অইয়ে, ইবার আকদর মাধ্যমে আঁই ফোয়া দুনিয়াত আইস্যি, বড় গরি হঅ না সুবহানাল্লাহ। কিন্তু এর ভিতর খোদার ফয়সালা অইলদে, আঁর মা যেত্তে জন্মগ্রহণ দিলে আঁরে বাইর অর, বাইর অনর উঁয়ারে উঁয়ারে, আঁর মার মনত আইস্যে দে, আজিয়া যেহেতু সামনে বাইর অনর উঁয়ারে উঁয়ারে, আঁই যদি সামনে যেই মানুষর ফাই সর্বপ্রথম যিবা আঁর চোগত ফরিবো, ইবারে আঁই আজি এক্কান বেইজ্জত গরি ছাড়াই দেহাইয়ুম, বড় গরি হঅন না, নাউজুবিল্লাহ। অর্থাৎ ইয়ান আল্লাহর এক্কান ফয়সালা। হযরতে জুরাইজ রহমতুল্লাহ আলাইহি মারে ন মানে, মার হতার দাম ন দে, মারে গুরুত্ব ন দে, এতাল্লাই আল্লাহ এই ফয়সালা ইয়ান ঘটাই দে, বড় গরি হঅন না, সুবহান। মার কদর হত্তর শোন, ঠিক কি না? ঠিক। আর দেরি ন গরে, হযরতে জুরাইজ রহমতুল্লাহ আলাইহি ইয়ান হইয়ে দবুক, জুরাইজ রহমতুল্লাহ আলাইহি চোগুর ফানি অর অর গরি ছাড়ি দিয়ে। গরগরা গরগরা চোগুর ফানি ফরদ্দে ঝর ঝর গরিরে। এই দুঁর মারি গিয়ে, দুঁর মারি গিয়ে দে। হড়ে? মার রুমত মিজি যাইরে। সুবহানাল্লাহ। সুবহানাল্লাহ। এই দুঁর দুঁর মারি যাইরে। মা ইল্লে লাম্বা অই লেডি অইয়ে। ইক্কে শুই থাইক্কে, বিছানাত্তুন তো উডি ন ফারের। লাম্বা অই যেত্তে শুই থাইক্কে, ফোয়ায় দুঁরি যাইরে, মার ঠ্যাং বাড়াই ধরিরে, মার ঠ্যাঙত চুমা দের, ঠ্যাঙর তালুত চুমা দের, অউলত চুমা দের, অবুক এল্লে চুমা দেতে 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 গুজরি হাঁদি উইট্টে। সুবহানাল্লাহ। সুবহানাল্লাহ। আতিক্কে মিক্কে মায়, চোগো তো এক্কান এক্কান, এই তো একেবারে মৃত্যুর শয্যায়, বিছানাত্তুন ফিট লাড়াই ন ফারে, মায় ন বুইজতে লাইগ্গুন ডাইলে। মায় চোগ এক্কান এক্কান হালকা হালকা গরি গরি ফাগার। ফাগা ফাগা হদ্দে, ইবা হন, ইবা হন গরের। হদ্দে মা, আঁই অনর ফোয়া জুরাইজ আইস্যি দে, মারে আঁরে মাফ গরি দঅ, ও মা আঁরে মাফ গরি দঅ। মারে, আঁই বুঝিত ন ফারি, বুঝিত ন ফারি, ও মা। আঁই কিছুদিন আগে অনে আঁরে ডাইক্কন দে মারে, আঁই খেয়ালত ন আছিলাম, আঁই ধ্যান ধারণাত ন আছিলাম। ও মা আঁরে মাফ গরি দঅ, আজি আঁই বড় বউত বেইজ্জত অইলাম। মারে, আজি আঁর ভক্ত মুরিদান বেগ্গুন আঁত্তুন ছুড়ি গিয়ে গই, আঁর ভক্ত মুরিদান বেগ্গুন আঁরে ছাড়ি গিয়ে গই। ও মা, তুঁই আঁর লাই দোয়া গইজ্জো দে, আঁই অলি অইলাম, অলির লিস্টত মিজি আঁর নাম্বার লেহাইয়্যি। মারে, আজি আঁই বড় ভুল গরি ফেলাইলাম, ও মা। ও মারে, তোঁয়ারে ন মানিলাম, তোঁয়ারে কদর ন গরিলাম মারে। আজি আঁর বেলায়তর রশিগান আল্লায় হাডি দিয়্যে, বেলায়তর রশিগান হাডি দিয়্যে। মারে, আঁই আজি বুঝিত ফাইজ্জিলাম দে, এই ধরনর উগ্গা মহিলার হাতত মিজি আল্লায় আঁরে বেইজ্জত গরাইয়্যে। মারে, আঁরে মাফ গরি দঅ, মাফ গরি দঅ। আঁই তোঁয়ার কদম বাড়াই ধরি থাকি, তোঁয়ার কদম ছাইত্তাম ন। ও মা, তুঁই আঁরে মাফ গরিলে আল্লায় মাফ গরিবো, তুঁই আঁরে মাফ গরি দিলে আল্লায় মাফ গরিবো, তুঁই আঁরে মাফ গরি দিলে দুনিয়ার মানুষ বেগ্গুনে মাফ গরি দিবো। তুঁই আঁরে যদি আরেক্কানা গরি দোয়া গইল্লে, আল্লায় আবার আঁরে অলির বেলায়তত ফোঁছাই দিবো। বড় গরি হন সুবহানাল্লাহ। মায়ে বলে হদ্দে, তোর ঢইল্লা ফোয়া লাইগতো নয়, তোর ঢইল্লা ফোয়া চাইতাম ন, চেয়ারা চাইতাম ন, চেয়ারা চাইতাম ন। ইয়ান হই হই যেত্তে হইয়্যে, মা আঁই হড়ে যাইয়ুম, মারে আঁই হার ধারত যাইয়ুম, হার হাছে যাইয়ুম, তুঁই আঁর একমাত্র সম্বল। ও মা আঁরে এক্কানা বাঁচো, মারে আঁরে বাঁচো না। তুঁই যদি আঁরে ন বাঁচাইলে, আল্লায় ন বাঁচাইবো। হালে কিয়ামতর ময়দানত হারে জোয়াব দিয়ুম, কিয়ামতর ময়দানত হারে জোয়াব দিয়ুম? ও মা, আঁরে বাঁচো না, তোঁয়ার দোয়া গইল্লে আল্লায় বেগ্গিন কবুল গরি দিবো। বড় গরি হন সুবহান। মা خوش رہے تو رہے خوش خدا، مجھ کو دعا دے ماں، مجھ کو دعا دے ماں، او ماں، مجھ کو دعا دے ماں۔ ও মা, তুঁই আঁরে দোয়া গইল্লে আল্লায় কবুল গরিবো। ও মা, তুঁই আঁরে মাফ গরি দিলে আল্লায় মাফ গরি দিবো। ও মা, তুঁই আঁরে যদি এক্কানা বুকুত টানি লইলে আল্লায় বুকুত টানি লইবো। ও মা, তুঁই আঁরে দূরে ঠেলি ন দঅ, আঁরে দূরে ঠেলি ন দঅ। মারে আরেক্কানা গরি আল্লারে হইরে, আঁরে বেলায়তর পাওয়ারগান দিবার লাই, অলির মকামত ফোঁছাইবার লাই, আল্লারে এক্কানা গরি দোয়া গইল্লে, আল্লায় আঁরে অলির মকামত ফোঁছাই দিবো। এত বড় দামি মা ইবে, ঠিক কি না? ঠিক। মার মনত হষ্ট দিবেন না? না। মার মনত হষ্ট দিবেন না? না। মার মনত হষ্ট ন দিবেন, মারে ভালোবাসিবেন, মহব্বত গরিবেন। মার মনত হষ্ট দিলে অলির বেলায়ত নতি ক্যান্সেল অই যারগই। তো আর তুঁই না কি? ঠিক কি না? ঠিক। মারে বুকুত টানি লইবেন, মার কদমত সালাম গরিবেন, মার কদমত চুমা দিবেন। ইয়ান অইলদে আঁরার জান্নাত। বড় গরি হন না, সুবহানাল্লাহ। উঁয়ারে উঁয়ারে মাই আর দেরি ন গরে। হাজারো অফরাধ গইল্লো, হাজারো দুষ গইল্লো, মায়ে ফোয়া ফেলাই দিত ফারে না? ন ফারে। মা বাফে ফোয়া ফেলাই দিবো হনদিন? ন ফারে। হাজার অফরাধ গরক, হাজার দুষ গরক, কিন্তু মায়ে ফোয়া ন ফেলাইবো হনদিন। কিন্তু সামান্য মা এক্কান ব্যতিক্রম গইল্লে ফোয়ায়ে কি গরি ফেলায়? আলাদা গরি দে, জুদা গরি দে। ঠিক কি না? ঠিক। আঁরাত্তুন ইয়েত্তুন শিক্ষা লওনর দরকার, মার সেবা, মার খেদমত, এগিনর মাধ্যমে আঁরা আল্লাহর অলি অল দুনিয়াত আইবো মার দোয়ায়। আজিয়া এগুন যুন আইস্যে আল্লাহর, উন বেগ্গুন বড় বুজুর্গ, আল্লাহর অলি, মার দোয়ায় অইয়ে দে। বড় গরি হন না, সুবহানাল্লাহ। অলির মকামত ফোঁছিবার লাই, অলির বেলায়ত ফাইবার লাই, অলির মর্তবাত ফোঁছিবার লাই মার দোয়া লাইবো, ঠিক কি না? ঠিক। অলি ইবে কি হত্তুন, আসমানত্তুন আইবো না? না। ন মাতের। না। অলি কি আসমানত্তুন আইবো না? না। হত্তুন আইবো দে? মার ফেডত্তুন। মার ফেডত্তুন আইবো দে, ঠিক কি না? ঠিক। মার গর্ভত্তুন যিবা বারিবো অলি বারিবো, বড় গরি হন না, সুবহানাল্লাহ। সুবহানাল্লাহ। কিন্তু মা ইবাত্তুন এইল্লা পর্দানশীন অন ফরিবো, ঠিক কি না? ঠিক। মা ইবাত্তুন তাহাজ্জুদ গুজার অন ফরিবো, পাঁচ ওয়াক্ত নামাজি অন ফরিবো, পর্দানশীন অন ফরিবো, হক হালাল চিনন ফরিবো, মিছা হতাত্তুন দূরত অন ফরিবো, গিবতত্তুন দূরত অন ফরিবো, জুলুম ব্যভিচারত্তুন দূরত অন ফরিবো, একেবারে সর্বোপরি তাকওয়া, ফরহেজগার যদি অইলে, ওই মা ইবার গর্ভত্তুন যিবা বারিবো আল্লাহর অলি অইবো, বড় গরি হন, সুবহানাল্লাহ। ইবাত্তুন গাউসুল আজম মাইজভান্ডারী বারিবো, ইবাত্তুন শাহ আব্দুল মালেক আল কুতুবী বারিবো, ইবাত্তুন শাহেনশাহে সিলকোট বারিবো, ঠিক কি না? ইবাত্তুন হযরতে কানু শাহ বারিবো, বড় গরি হন না, সুবহানাল্লাহ। সুবহানাল্লাহ। তো ওই মা ইবাত্তুন এইল্লা অন ফরিবো। আঁরার মা জাতি অল যদি পাঁচ ওয়াক্ত নামাজ ফইল্লে, আঁরার মা জাতি অল যদি তাহাজ্জুদ নামাজ ফইল্লে, তইলে দেইবা দে মার গর্ভত্তুন যিবা আইবো অলি অইবো, হক্কানি রব্বানি আলেমে দ্বীন অইবো, বড় গরি হন, সুবহানাল্লাহ। وكونوا مع الصادقين। সাদিকিন ব্যক্তি অলর সাথী অই যন গই, বড় গরি হন না, সুবহানাল্লাহ। সত্যবাদী অলর সঙ্গী অই যন গই। সাদিকিন, সত্যবাদী মানি যারা আল্লাহর ওলি, যারা আল্লাহর গোলাম, আল্লাহর ওলির মর্তবাত ফঁইচ্চে, আল্লাহর ওলি অলর সাথে যদি আঁরা থাইত ফারি, ইতারার দামান ধরি তালি, ইতারার উঁয়ারে তালি, তইলে আঁরার জীবন ইয়ান ধন্য অইবো, বড় গরি হন না, সুবহানাল্লাহ। میں تو بیمار نبی ہوں۔ MBN TV, একটি Islamic YouTube channel.